엄지 공주. 옛날 아이를 몹시 갖고 싶어 하는 아주머니가 살았어요. 아주머니는 어떻게 하면 아이를 가질 수 있을까 하고 궁리하던 끝에 유술쟁이 할머니를 찾아갔어요. 할머니, 부디 예쁜 아기를 가질 수 있게 도와주세요. 그건 아주 쉽지. 자, 이 튤립 씨앗을 줄 테니 소중하게 길러봐요. 유술쟁이 할머니는 조그만 씨앗 하나를 아주머니에게 건네주었어요. 정말 고맙습니다. 서둘러 집으로 돌아온 아주머니는 씨앗을 조심조심 화분에 심었어요. 이윽고 싹이 트고 커다란 꽃봉오리 하나가 맺혔어요. 참 아름답기도 하지. 아주머니는 꽃봉오리에 입을 맞추었어요. 그러자 꽃잎이 하나 둘씩 펴지면서 꽃봉오리가 사르르 열렸어요. 놀랍게도 꽃 속에는 엄지손가락보다 작은 여자아이가 있었어요. 어머, 예뻐라. 아주머니는 여자아이에게 엄지공주라는 이름을 붙여주고 무척 사랑해 주었어요. 아주머니는 접시에 물을 담고 튤립 꽃잎을 하나 띄어 두었어요. 그게 바로 엄지공주의 패였지요. 엄지공주는 하얀 말총으로 노를 저으면서 고운 목소리로 노래를 불렀어요. 밤에는 호두 껍데기로 만든 침대에 누워 장미꽃잎을 입을 삼아 잠을 청했지요. 그러던 어느 날 밤이었어요. 아주 크고 못생긴 두꺼비 한 마리가 깨진 창문 틈새로 방 안에 들어왔어요. 두꺼비는 탁자 위로 폴짝 뛰어올라 곤히 잠든 엄지공주를 보았어요. 정말 귀엽고 예쁜 아이로구나. 며느리로 삼아야겠어. 두꺼비는 엄지공주가 잠들어 있는 호두 침대를 번쩍 들고 시냇가에 자기 집으로 갔어요. 다음 날 아침 잠에서 깬 엄지공주는 주위를 둘러보다 깜짝 놀랐어요. 흉측한 두꺼비들이 엄지공주가 깨어나기를 기다리고 있었거든요. 이제 일어났구나. 이 애가 내 아들이란다. 내 신랑이 될 거야. 엄마 두꺼비가 엄지공주에게 아들 두꺼비를 소개시키며 말했어요. 아들 두꺼비는 펄쩍펄쩍 뛰며 울어댔어요. 엄지공주는 그 모습에 그만 울음을 터뜨렸어요. 여기서 기다리고 있거라. 우리 아들과 살 집을 꾸며줄게. 두꺼비들은 엄지공주가 도망가지 못하도록 수련잎 위에 올려두고 가버렸어요. 그때 물고기들이 물 밖으로 고개를 내밀고 슬퍼하는 엄지공주를 보았어요. 저렇게 예쁜 아가씨가 두꺼비와 억지로 결혼을 하다니 너무 불쌍해. 그냥 보고만 있을 수는 없어. 물고기들은 엄지공주가 앉아있는 수련잎의 줄기를 힘껏 물어뜯었어요. 그러자 수련잎이 둥실둥실 떠내려가기 시작했어요. 아가씨, 어서 멀리 도망가세요. 물고기님들, 정말 고맙습니다. 수련잎은 두꺼비들이 따라올 수 없는 곳으로 엄지공주를 싣고 멀리 멀리 흘러갔어요. 얼마쯤 가자 물살이 점점 느려졌어요. 엄지공주를 실은 수련잎도 시냇물을 따라 아주 천천히 흘러갔어요.
두꺼비들에게 벗어나게 되어 정말 다행이야. 엄지공주는 뒤를 돌아보며 안도의 한숨을 쉬었어요. 그때 새하얀 나비가 팔랑팔랑 날개짓을 하며 날아왔어요. 엄지공주는 허리띠를 풀어서 한쪽은 나비에 다른 한쪽은 수련잎에 묶었어요. 그러자 수련잎이 훨씬 더 빠르게 떠내려가기 시작했어요. 엄지공주는 그림 같은 풍경을 구경했어요. 엄지공주는 뒤를 돌아보며 안도의 한숨을 쉬었어요. 수련잎은 시냇물을 따라 계속해서 흘러갔어요. 바로 그때 어디선가 커다란 풍뎅이 한 마리가 엄지공주를 향해 날아왔어요. 우와, 정말 예쁜 아가씨야. 풍뎅이는 엄지공주를 감싸 안고 날아갔어요. 하지만 나비는 수련잎에 묶여 있어서 풍뎅이를 쫓아갈 수 없었어요. 풍뎅이는 눈 깜짝할 사이에 멀리 날아갔어요. 풍뎅이는 숲으로 날아가 엄지공주를 나무 위에 올려놓았어요. 그러자 풍뎅이의 친구들이 엄지공주를 구경하러 왔어요. 어때? 아주 예쁜 아가씨지? 풍뎅이는 뽐내면서 말했어요. 하지만 풍뎅이의 친구들은 얼굴을 찡그렸어요. 아니, 손이 2개밖에 없네. 보기 흉해. 정말 더듬이도 없고 너무 못생겼어. 친구들이 엄지공주를 비웃자 풍뎅이는 몹시 부끄러워졌어요. 어디든 가고 싶은 곳으로 가버려. 풍뎅이는 엄지공주를 숲속에 버려두고 어디론가 날아가 버렸어요. 외톨이가 된 엄지공주는 눈물을 흘렸어요. 내가 못생겨서 풍뎅이들조차 거들떠보지도 않는 거야. 그러나 사실 엄지공주는 아주 귀엽고 예뻤답니다. 엄지공주는 큰 숲에서 혼자 외롭게 지냈어요. 풀잎을 엮어 침대를 만들고 커다란 토끼풀 아래에서 비를 피했지요. 하지만 가을이 되자 토끼풀도 시들어 버렸어요. 아름다운 노래를 불러주던 새들도 모두 날아가 버렸지요. 엄지공주는 추위와 배고픔을 견디며 숲속을 하염없이 헤매었어요. 마른 잎을 걸치고 찬바람을 온몸으로 맞으며 걸었지요. 마침내 겨울이 되고 눈이 내리기 시작했어요. 조그만 눈송이도 엄지공주에게는 산처럼 커 보였어요. 엄지공주는 추워서 오들오들 떨었어요. 이윽고 엄지공주는 숲 근처의 옥수수밭에 이르렀어요. 옥수수밭을 헤매다 작은 꿀을 발견했어요. 엄지공주가 문을 두드리자 들쥐 아주머니가 엄지공주를 맞아주었어요. 어머, 가엾어라. 자, 어서 안으로 들어와서 몸을 좀 녹이렴. 들쥐 아주머니, 정말 고맙습니다. 마음씨 좋은 들쥐 아주머니는 엄지공주에게 따뜻한 음식을 나누어 주었어요. 엄지공주는 들쥐 아주머니 덕분에 기운을 차렸어요. 너만 괜찮다면 봄이 올 때까지 내 집에서 지내려무나. 엄지공주는 친절한 들쥐 아주머니의 집에 머물기로 했어요. 그러던 어느 날 이웃집의 부자인 두더지가 찾아왔어요. 얘야, 아저씨께
노래를 불러드리렴. 두더지는 엄지공주의 아름다운 노래를 듣고 홀딱 반했어요. 귀여운 아가씨군요. 함께 산책을 하고 싶어요. 두더지는 엄지공주와 들쥐 아주머니를 이끌고 굴 속으로 들어갔어요. 그런데 굴 속에 제비가 쓰러져 있었어요. 제비님, 정신 차리세요. 엄지공주가 제비에게 다가가자 두더지가 말렸어요. 소용없어요. 그 새는 이미 굶어 죽었다오. 그날 밤 엄지공주는 몰래 담요를 가져다가 제비에게 덮어주었어요. 좋은 곳으로 가세요, 제비님. 그 순간 제비가 깨어났어요. 제비는 추위로 정신을 잃고 쓰러져 있었던 거예요. 엄지공주는 겨우내 정성껏 제비를 간호했어요. 방긋 웃는 햇님이 온 세상을 따뜻이 비추는 봄이 왔어요. 이제 완전히 기운을 차린 제비가 굴 밖으로 날아올랐어요. 엄지공주님, 보살펴 주셔서 고마워요. 저와 함께 가지 않을래요? 엄지공주는 슬픈 얼굴로 고개를 저었어요. 아무 말도 없이 들쥐 아주머니를 떠날 수는 없어요. 엄지공주는 눈물을 참으며 제비를 떠나보냈어요. 그러던 어느 날 들쥐 아주머니가 엄지공주를 불러 말했어요. 두더지 아저씨가 너에게 청혼을 했단다. 자, 서둘러서 결혼식 때 입을 드레스를 만들렴. 엄지공주는 컴컴한 땅속에서 지내는 두더지가 싫었어요. 하지만 기뻐하는 들쥐 아주머니에게 싫다고 말할 수 없었어요. 엄지공주는 할 수 없이 드레스를 만들기 시작했어요. 엄지공주가 물레로 실을 자아내면 들쥐 아주머니가 불러온 거미들이 옷감을 짰어요. 이제 곧 결혼식이구나. 들쥐 아주머니가 활짝 웃으며 말했어요. 엄지공주는 꾹 참았던 눈물을 뚝뚝 흘리며 애원했어요. 아주머니, 저는 두더지 아저씨와 결혼하고 싶지 않아요. 두더지 아저씨와 결혼해서 평생 어두컴컴한 땅속에서 살기는 싫어요. 뭐라고? 말도 안 되는 소리. 그런 부자와 결혼하는 걸 기쁘게 생각해야지. 들쥐 아주머니는 화를 내며 엄지공주를 나무랐어요. 드디어 결혼식 날이 되었어요. 이제 곧 엄지공주는 두더지와 평생 땅속 깊은 곳에서 살게 되는 거예요. 엄지공주는 들쥐 아주머니의 허락을 받아 마지막으로 햇님을 보러 땅 위로 나왔어요. 잘 있어요, 여러분. 엄지공주가 꽃과 새들에게 작별 인사를 하고 있을 때였어요. 지지배배 우는 소리가 들려오더니 제비 한 마리가 엄지공주를 향해 날아왔어요. 제비님! 엄지공주는 두더지와 결혼하게 되었다고 제비에게 이야기했어요. 엄지공주님, 이번에는 제가 엄지공주님을 도와줄게요. 저와 함께 가요. 그래요, 같이 갈게요. 엄지공주는 고개를 끄덕였어요. 제비는 엄지공주를 등에 태우고 하늘 위로 힘차게 날아올랐어요. 길고 긴 여행 끝에 엄지공주와 제비는 마침내 남쪽 나라에 도착했어요. 제비는 가장 예쁘고 탐스러운 꽃 위에
엄지공주를 내려주었어요. 그러자 꽃잎 속에서 왕자가 나타나서 엄지공주를 반겨 주었어요. 그곳은 바로 꽃의 요정들이 사는 나라였던 거예요. 왕자는 쓰고 있던 왕관을 벗어 엄지공주의 머리 위에 얹어 주었어요. 아름다운 아가씨, 부디 저와 결혼해서 꽃의 여왕이 되어주세요. 엄지공주는 기뻐하며 왕자의 청혼을 받아들였어요. 당신처럼 아름다운 분에게 엄지공주라는 이름은 어울리지 않아요. 이제부터 당신을 마야라고 부르겠어요. 왕자가 다정하게 말했어요. 꽃의 요정들은 마야에게 새하얀 날개 2쌍을 선물해 주었어요. 꽃의 여왕님, 행복하세요. 제비는 작별 인사를 하고 하늘로 날아올랐어요. 마야는 왕자와 함께 오래오래 행복하게 살았답니다. 백설공주. 옛날 어느 나라에 아름다운 왕비가 살았어요. 그런데 왕비에게는 한 가지 근심이 있었어요. 바로 아기가 없는 것이었지요. 어느 겨울날 왕비는 창가에 앉아 한 땀 한 땀 바느질을 했어요. 그때 창밖으로 하얀 눈이 소록소록 내리기 시작했어요. 어머, 눈이 오네. 왕비는 눈 구경을 하며 바느질을 하다 그만 바늘에 찔리고 말았어요. 왕비의 손가락 끝에 금세 새빨간 피가 맺히더니 하얀 눈 위로 똑똑 떨어졌어요. 왕비는 하얀 눈 위에 떨어진 빨간 핏방울을 보며 중얼거렸어요. 눈처럼 하얀 피부와 피처럼 새빨간 입술, 그리고 이 창틀처럼 까만 머리카락을 가진 예쁜 딸을 낳았으면. 왕비는 간절히 기도를 드렸어요. 그 후 왕비는 소원대로 귀여운 공주를 낳았어요. 공주의 피부는 눈처럼 희고 입술은 피처럼 빨갛고 머리카락은 창틀처럼 까맸어요. 사람들은 피부가 눈처럼 하얀 공주를 백설공주라고 부르며 아주 사랑스러워 했어요. 그런데 안타까운 일이 생겼어요. 백설공주가 태어난 지 얼마 안 돼 왕비가 세상을 떠난 것이에요. 얼마 후 왕은 어린 백설공주를 위해 새 왕비를 맞아들였어요. 새 왕비는 아름답기는 했지만 아주 거만해서 자신보다 예쁜 사람을 보면 참지 못했어요. 게다가 신비한 마법까지 부릴 수도 있었지요. 왕비에게는 신기한 마법의 거울이 있었어요. 왕비는 매일 그 거울에 비춰보며 물었어요. 거울아, 거울아, 이 세상에서 누가 가장 예쁘지? 그러면 거울이 대답했어요. 이 세상에서 가장 예쁜 사람은 바로 왕비님이세요. 왕비는 기분이 아주 좋았어요. 마법의 거울은 절대 거짓말을 하지 않았거든요. 그렇고 말고 이 세상에서 나보다 더 예쁜 여자가 또 어디에 있겠어? 한편 백설공주는 무럭무럭 자라면서 날이 다르게 예뻐졌어요. 어느덧 백설공주는 7살이 되었어요. 어느 날 왕비가 언제나처럼 거울에게 물었어요. 거울아, 거울아, 이 세상에서 누가 가장 예쁘지?
왕비님도 아름답지만 백설공주님이 훨씬 아름답습니다. 심술쟁이 왕비는 너무나 화가 나서 즉시 사냥꾼을 불러 명령했어요. 백설공주를 숲으로 끌고 가서 없애버려라. 사냥꾼은 감히 왕비의 명령을 거역할 수 없었어요. 사냥꾼이 백설공주를 숲으로 데려가 죽이려 하자 백설공주가 울면서 애원했어요. 사냥꾼님, 제발 살려주세요. 살려주시면 숲에서 절대 나가지 않을게요. 사냥꾼은 백설공주가 가여워서 결국 놓아주었어요. 그리고 성으로 돌아가 왕비에게 백설공주를 죽였다고 거짓말을 했어요. 왕비는 사냥꾼의 말을 그대로 믿고 기뻐했어요. 한편 홀로 남겨진 백설공주는 어두운 숲속을 이리저리 헤매었어요. 그때 멀리서 불빛이 가물가물 보였어요. 불빛이다. 저기로 가봐야겠어. 불빛을 한참 따라가니 작은 집이 나타났어요. 여보세요? 아무도 안 계세요? 여러 번 불러도 안에서는 아무 대답이 없었어요. 백설공주가 조심스레 안으로 들어가자 작은 식탁 위에 7개의 접시가 놓여 있었어요. 배가 고팠던 백설공주는 7개의 접시에서 음식을 조금씩 덜어서 먹었어요. 다 먹고 나니 갑자기 졸음이 쏟아졌어요. 백설공주는 침대에 눕자마자 잠이 들었어요. 얼마 후 작은 집의 주인들이 일을 마치고 돌아왔어요. 바로 곡괭이로 강물을 캐며 살아가는 7명의 난장이들이었지요. 누가 내 음식을 먹었지? 고개를 갸우뚱하던 난쟁이들은 침대에서 새근새근 잠이 든 백설공주를 발견했어요. 곤히 잠든 모습이 꼭 천사 같아. 아침까지 푹 자게 내버려 두자. 햇살이 환한 아침이 되었어요. 눈을 뜬 백설공주는 자기를 바라보고 있는 난쟁이들을 보고 깜짝 놀랐어요. 어머, 미안해요. 백설공주는 미안해하며 지금까지 있었던 일을 난쟁이들에게 이야기했어요. 나쁜 왕비 같으니 이제부터 우리가 공주님을 지켜줄게요. 그 후로 백설공주는 난쟁이들과 함께 살게 되었어요. 백설공주는 무럭무럭 자라 아름다운 아가씨가 되었어요. 백설공주는 음식을 만들고 빨래와 청소를 하며 난쟁이들과 행복하게 지냈어요. 난쟁이들은 일하러 나갈 때마다 백설공주에게 단단히 일렀어요. 나쁜 왕비가 공주님을 없애러 올지도 모르니까 누가 와도 절대로 문을 열어주면 안 돼요. 한편 백설공주가 살아있는 것을 모르는 왕비는 거울에게 물었어요. 거울아, 거울아, 이 세상에서 누가 가장 예쁘지? 숲속에서 난쟁이들과 함께 살고 있는 백설공주입니다. 마법의 거울이 대답하자 왕비는 머리끝까지 화가 났어요. 백설공주가 살아있다니 그게 정말이냐? 왕비는 다시 백설공주를 없앨 궁리를 했어요. 왕비는 끈파는 장사꾼으로 변장하고 숲속으로 갔어요. 그러고는 난쟁이들이 사는 집 앞에서 큰 소리로 외쳤지요. 끈 사세요. 예쁜 끈 사세요.
백설공주는 난쟁이들이 당부한 말을 까맣게 잊고 문을 열었어요. 아가씨, 이 예쁜 꾼을 한번 해보세요. 왕비는 백설공주의 가슴에 끈을 두르고 힘껏 졸랐어요. 그러자 백설공주는 그 자리에 털썩 쓰러지고 말았어요. 이 세상에서 가장 예쁜 사람은 바로 나라고. 왕비는 기뻐하며 서둘러 숲을 떠났어요. 해가 저물어 집으로 돌아온 난쟁이들은 쓰러진 백설공주를 보고 깜짝 놀랐어요. 다행히 백설공주의 가슴을 조였던 끈을 찾아내서 얼른 잘라 버렸어요. 그러자 백설공주가 숨을 크게 몰아쉬면서 정신을 차렸어요. 공주님, 깨어나서 다행이에요. 다시는 모르는 사람에게 문을 열어주지 마세요. 성으로 돌아온 왕비는 공주가 죽은 줄 알고 거울에게 물었어요. 하지만 거울의 대답은 왕비가 생각한 것과 달랐어요. 세상에서 가장 예쁜 사람은 숲속에 사는 백설공주입니다. 왕비는 이번에는 빗장수 할머니로 변장하고 다시 숲속으로 갔어요. 백설공주는 이번에도 문을 열어주고 말았어요. 예쁜 아가씨, 내가 머리를 빗겨줄게요. 왕비는 독이 묻은 빗으로 백설공주의 머리를 빗었어요. 그러자 백설공주는 힘없이 쓰러지고 말았어요. 이번에도 왕비는 기뻐하며 서둘러 숲을 떠났어요. 집으로 돌아온 난쟁이들이 머리에 꽂혀 있는 빛을 황급히 빼자 백설공주는 다시 눈을 떴어요. 성에 돌아온 왕비는 거울에 대고 물었어요. 거울아, 거울아, 이 세상에서 누가 가장 예쁘지? 세상에서 가장 예쁜 사람은 숲속에 사는 백설공주입니다. 왕비는 너무나 화가 나서 부들부들 몸을 떨었어요. 왕비는 독이 든 사과를 들고 다시 백설공주를 찾아갔어요. 맛있는 사과가 왔어요. 사과 사세요. 이번에는 백설공주도 문을 열어주지 않고 열린 창문으로 밖을 내다보았어요. 팔다 남은 사과가 있으니 선물로 드릴게요. 안 돼요. 아무것도 받을 수 없어요. 독이라도 묻었을까봐 그래요. 내가 먼저 먹어볼게요. 왕비는 사과를 둘로 갈라 독이 없는 쪽을 한 입 베어 먹었어요. 백설공주도 나머지 반쪽을 한 입 깨물었어요. 하지만 독이 든 사과를 먹은 백설공주는 그대로 쓰러지고 말았어요. 왕비는 헐레벌떡 성으로 돌아왔어요. 거울아, 거울아, 이 세상에서 누가 가장 예쁘지? 바로 왕비님입니다. 왕비는 하늘을 날 듯이 기뻤어요. 한편 집으로 돌아온 난쟁이들은 깜짝 놀랐어요. 공주님, 어서 눈을 떠 보세요. 하지만 백설공주는 깨어나지 않았어요. 난쟁이들은 사흘 동안이나 쉬지 않고 울었어요. 공주님을 깜깜한 땅속에 묻을 수는 없어. 난쟁이들은 유리로 관을 만들었어요. 관 위에는 금빛 글씨로 백설공주의 이름을 써 넣었어요. 유리관에 누워있는 백설공주는 마치 잠이 든 것
같았어요. 난쟁이들은 유리관을 산 꼭대기로 옮겨두고 번갈아 유리관을 지켰어요. 숲속의 동물들도 백설공주의 죽음을 함께 슬퍼했어요. 그러던 어느 날 이웃나라의 왕자가 그곳을 지나가게 되었어요. 왕자는 관 속에 누워있는 백설공주의 아름다움에 넋을 잃고 말았어요. 정말 아름다워. 왕자는 난쟁이들에게 부탁했어요. 바라는 것은 뭐든 드릴 테니 이 관을 제게 주십시오. 이 세상 그걸 다 준다 해도 그것만은 안 돼요. 난쟁이들이 슬퍼하며 말했어요. 제가 공주를 잘 보살피겠습니다. 공주를 보지 않으면 살 수 없을 것 같아요. 왕자의 간절한 부탁에 난쟁이들은 공주를 왕자에게 맡기기로 했어요. 신하들이 관을 옮기려고 번쩍 들어올렸어요. 그때 한 신하가 나무 밑동에 걸려 비틀거리면서 관이 심하게 흔들렸어요. 그 바람에 백설공주의 목에 걸려있던 사과 조각이 톡 튀어나왔어요. 그러자 백설공주가 눈을 반짝 떴어요. 아, 여기가 어딘가요? 난쟁이들이 기뻐서 소리쳤어요. 우와, 공주님이 살아나셨다! 만세! 왕자는 백설공주에게 지금까지 있었던 일을 들려주었어요. 그러고는 백설공주 앞에 무릎을 꿇고 말했어요. 백설공주님, 나와 결혼해 주십시오. 백설공주는 얼굴을 붉히며 왕자와 결혼을 약속했어요. 공주님, 왕자님, 축하합니다. 난쟁이들도 기뻐하며 성으로 향하는 백설공주와 왕자를 배웅했어요. 왕자의 나라에서는 성대한 결혼식이 열렸어요. 한편 심술쟁이 왕비도 결혼식에 초대받았어요. 왕비는 왕자의 신부가 백설공주라고는 꿈에도 몰랐어요. 왕비는 화려하게 차려입고 거울에게 물었어요. 거울아, 거울아, 이 세상에서 누가 가장 예쁘지? 이웃나라 젊은 왕비님이 제일 아름답습니다. 왕비는 화가 나서 씩씩거리며 결혼식에 참석했어요. 결혼식장에서 왕비는 백설공주를 알아보고는 가슴이 철렁 내려앉았어요. 결국 심술쟁이 왕비는 새빨갛게 달구어진 쇠구두를 신는 벌을 받았어요. 으아, 뜨거워! 뜨거워서 이리저리 날뛰는 왕비의 모습은 마치 춤을 추는 것 같았어요. 왕비는 다시는 심술을 부릴 수 없었지요. 그리고 백설공주와 왕자는 백성들의 축복 속에서 오래오래 행복하게 살았답니다. 잠자는 숲속의 공주. 햇살 가득한 남쪽 나라에 왕과 왕비가 살았어요. 두 사람은 다정하고 행복했지만 오랫동안 아이가 없어 쓸쓸했지요. 예쁜 공주가 태어나게 해주세요. 왕과 왕비는 간절히 기도했어요. 드디어 기다리던 공주가 태어났어요. 왕은 매우 기뻐하며 잔치를 열기로 했어요. 금접시도 준비하고 요정들도 부르시오. 이 나라에는
요정이 모두 8명 있지만 금접시의 개수에 맞춰 7명만 초대했지요. 잔칫날 요정들이 차례차례 도착했어요. 요정들은 축복을 주는 지팡이로 공주의 머리를 쓰다듬으며 말했어요. 공주님은 해처럼 밝게 자랄 거예요. 공주님의 목소리는 달처럼 은은할 거예요. 공주님은 별처럼 빛나는 지혜를 가질 거예요. 6번째 요정이 축복의 말을 마쳤을 때였어요. 어디선가 성난 목소리가 들려왔어요. 나만 빼놓고 잔치를 열다니. 초대받지 못한 8번째 심술쟁이 요정이 나타난 거예요. 요정은 공주에게 저주의 마법을 걸었지요. 공주는 16살이 되면 물레바늘에 찔려 죽을 것이다. 끔찍한 저주였지만 다행히 7번째 요정의 축복이 남아 있었어요. 몰래 바늘에 찔려도 공주님은 죽지 않고 잠을 잘 거예요. 100년 후에 왕자가 공주를 구해줄 겁니다. 왕은 온 나라의 물레를 불태웠어요. 세월이 흘러 어느덧 공주는 16살이 되었어요. 호기심 많은 공주는 성에서 가파른 계단을 발견했어요. 저 위에는 무엇이 있을까? 공주는 계단을 올라가 꼭대기에 있는 방문을 열었어요. 방 안에는 낯선 할머니가 물레를 돌리고 있었지요. 할머니, 그게 뭐예요? 재미있어 보여요. 내가 가르쳐 줄까? 할머니는 사실 심술쟁이 요정이었어요. 공주는 그만 물레바늘에 찔리고 말았지요. 공주는 비명을 지르며 쓰러졌어요. 공주가 깊이 잠에 빠지자 성 안의 모든 사람도 잠들었어요. 7번째 요정이 마지막 주문을 걸었어요. 잘 자요. 용감한 왕자의 입맞춤이 공주를 깨울 때까지. 성을 비추던 햇빛은 사라지고 성벽은 가시덤불로 뒤덮였어요. 공주가 깊은 잠에 빠지자 성 안의 모든 사람도 잠들었어요. 7번째 요정이 마지막 주문을 걸었어요. 세월이 흘러 어느덧 100년이 지났어요. 소문을 들은 이웃나라 왕자가 성 앞에 도착했어요. 내가 꼭 공주를 구해내고야 말겠어. 왕자가 말하자 가시덤불은 꽃을 피우고 활짝 길을 냈지요. 성문 앞에 무시무시한 용이 불을 뿜어대고 있었어요. 이 나쁜 용아, 길을 비켜라! 왕자가 큰 소리로 외치며 방패를 번쩍 들어 올리자 불이 거꾸로 용을 삼켜 버렸어요. 왕자는 성문을 열고 힘차게 달렸어요. 모두가 골아떨어진 정원을 지나 꼭대기 방으로 올라가 공주 앞에 다다랐지요. 사랑해요, 공주님. 왕자가 입을 맞추는 순간 공주가 살포시 눈을 떴어요. 100년 만에 눈을 뜬 공주는 환한 미소로 왕자를 맞았어요. 성 안으로 아침 햇살이 쏟아져 들어왔어요. 잘 잤다. 다른 사람들도 기지개를 켜고 깨어났어요. 왕자는 공주에게 청혼을 했지요. 두 사람은 사람들과 요정의 축복을 받으며 결혼식을 올리고 오래오래 행복했답니다. 신데렐라
옛날 어느 마을에 예쁘고 착한 소녀가 살았어요. 그러던 어느 날 소녀의 엄마가 그만 세상을 떠나고 말았어요. 아빠는 새엄마와 두 언니를 맞이했어요. 새엄마와 언니들은 마음씨가 아주 고약했지요. 몇 년 후 아빠마저 돌아가시자 새엄마와 언니들은 소녀를 더욱더 못살게 굴었어요. 신데렐라, 부엌 청소는 다 했니? 신데렐라, 빨래는 언제 할 거야? 신데렐라는 제투성이가 된 소녀를 놀리는 말이었지요. 어느 날 성에서 무도회가 열린다는 소식이 들려왔어요. 신데렐라, 어서 드레스를 가져와. 신데렐라, 내 머리 좀 예쁘게 하란 말이야. 새엄마와 언니들은 한껏 멋을 냈어요. 신데렐라는 너무 바빠서 정신이 없었어요. 새엄마와 언니들은 마차를 타고 무도회장으로 갔어요. 혼자 남은 신데렐라는 풀썩 주저앉아 훌쩍훌쩍 울었어요. 나도 무도회장에 가고 싶은데. 하지만 신데렐라는 무도회에 입고 갈 멋진 옷도 성까지 타고 갈 마차도 없었지요. 그때 어디선가 요정 할머니가 스르르 나타났어요. 신데렐라, 울지 마라. 내가 도와주마. 요정 할머니는 부드럽게 웃으며 말했어요. 커다란 호박과 생쥐 2마리, 도마뱀 1마리만 구해오겠니? 네, 제가 찾아올게요. 요정 할머니가 요술지팡이를 휘둘렀어요. 그러자 커다란 호박은 황금빛 마차로, 작은 생쥐 2마리는 멋지고 튼튼한 말로, 날쌘 도마뱀은 튼튼한 마부로 변했어요. 신데렐라도 어느새 아름다운 드레스를 입고 있었지요. 이건 내게 주는 선물이란다. 요정 할머니는 반짝이는 유리구두 한 켤레를 건넸어요. 신데렐라야, 꼭 기억해야 한다. 밤 12시가 되면 모든 건 원래대로 돌아올 거야. 그러니 꼭 그 전까지 돌아와야 한다. 잊지 마. 네, 요정 할머니. 정말 고맙습니다. 무도회장에 도착한 신데렐라는 눈부시게 아름다웠어요. 사람들은 신데렐라에게서 눈을 떼지 못했어요. 이웃나라 공주님인가 봐. 새엄마와 언니들도 수군댔어요. 왕자는 무도회 내내 신데렐라와 춤을 추었지요. 댕, 댕, 댕. 12시를 알리는 종소리가 들려왔어요. 왕자님, 저는 이만 가봐야 해요. 신데렐라는 왕자의 손을 뿌리치고 무도회장을 빠져나왔어요. 왕자는 서둘러 뒤쫓아 나왔지만 신데렐라는 재빨리 마차를 타고 떠나 버렸어요. 계단 위에는 유리구두 한 짝만 떨어져 있었지요. 이 유리구두의 주인을 꼭 찾아내야 해. 왕자는 신하들과 함께 나라 곳곳을 돌아다녔어요. 하지만 구두에 발이 딱 맞는 아가씨는 없었어요. 마침내 왕자는 신데렐라 집까지 찾아왔어요. 어서 접으세요. 제 발에 꼭 맞을 거예요. 두 언니는 앞다투어 구두를 신으려 했지만 어림도 없었지요. 아가씨도 이 구두를 한번 신어보세요. 구두는 신데렐라 작은 발에 꼭 맞았지요.
신데렐라는 나머지 유리구두 한 짝도 꺼내 신었어요. 아니, 말도 안 돼. 새엄마와 언니들은 깜짝 놀라 입을 다물지 못했어요. 오, 당신이군요. 왕자는 기뻐하며 신데렐라의 두 손을 꼭 잡았어요. 얼마 후 신데렐라는 왕자와 결혼식을 올리고 오래오래 행복하게 살았답니다. 바닷속에 울려 퍼지는 인어공주의 사랑 노래. 옛날 깊고 푸른 바닷속에 아름다운 인어공주가 살고 있었어요. 반짝이는 별들 아래 깊고 푸른 바닷속에는 마법처럼 아름다운 궁전이 숨겨져 있었지요. 이 궁전은 조개 껍데기와 산호 그리고 바다의 보석들로 화려하게 장식되어 있었어요. 궁전에 사는 임금님에게는 딸이 6명 있었어요. 그 중에서도 막내 인어 공주는 특히 사랑스러웠지요. 어느 날 할머니가 맛있는 음식을 차려놓고 공주들을 모아놓고 말했어요. 맛있는 음식 먹으며 할머니가 바다 위 세상 이야기해 줄까? 네, 할머니, 좋아요. 바다 위의 세상은 참으로 신기한 곳이란다. 새들은 하늘을 날며 아름다운 노래를 부르고 사람들은 해변에 반짝이는 모래 위를 두 발로 걸어 다니지. 너희들도 15살이 되면 바깥 세상을 구경할 수 있을 거야. 막내 인어 공주는 두 눈을 반짝이며 할머니의 말에 귀를 기울였어요. 할머니, 나도 빨리 15살이 돼서 그 멋진 세상을 보고 싶어요. 인어 공주는 그날을 기다리며 매일 밤 상상하곤 했지요. 드디어 막내 인어 공주의 15번째 생일이 되었어요. 바다 위 세상은 어떤 모습일까? 인어 공주는 설레는 마음으로 구경 갈 준비를 했어요. 가장 반짝이는 진주로 머리를 예쁘게 꾸미고 바다의 푸른 물결을 따라 세상 구경을 나갔어요. 바다 위에 도착했을 때 인어공주 눈앞에는 화려한 돛이 달린 커다란 배 한 척이 보였어요. 배 위에는 듬직하고 잘생긴 왕자가 서 있었지요. 우와, 정말 멋진 왕자님이다. 왕자의 모습은 마치 바다에서 가장 빛나는 별처럼 눈부셨어요. 그런데 갑자기 우르르 쾅쾅. 평화로웠던 바다가 갑자기 변했어요. 천둥과 번개가 하늘을 가르며 거센 폭풍우가 몰아쳤어요. 왕자가 탄 배는 거친 파도에 이리저리 휘청거리다 마침내 뒤집히고 말았어요. 기다려요, 왕자님. 제가 구해드릴게요. 인어공주는 두려움을 뒤로하고 물살을 가르며 물에 빠진 왕자를 구했어요. 왕자님, 정신 차리세요. 인어공주는 온 힘을 다해 왕자를 바닷가 모래사장까지 데려왔어요. 인어공주는 왕자가 눈을 뜨길 간절히 바라며 왕자의 얼굴에 바닷물을 뿌렸지요. 정신 차리세요, 왕자님. 그때 멀리서 누군가가 다가오는 소리가 들렸어요. 인어공주는 얼른 바위 뒤로 몸을 숨겼어요. 당신이 날 구했군요. 왕자는 눈을 떴고 곁에 다가온 이웃나라 공주를 보며
그녀가 자신을 구한 줄 알았어요. 하지만 왕자의 마음 한편에서는 물속에서 느꼈던 따스한 손길과 부드러운 목소리가 잊혀지지 않았어요. 그날 이후 인어공주는 왕자님의 모습을 잊을 수가 없었어요. 왕자님이 너무 보고 싶어. 그래서 인어공주는 바다의 가장 깊고 어두운 곳에 사는 마녀를 찾아갔어요. 제 소원을 들어주세요. 바다의 꼬리 대신 땅 위를 걷는 다리를 갖게 해주세요. 인어공주가 간절히 부탁했지요. 좋아, 내 소원을 들어주지. 대신 너의 고운 목소리를 나에게 줘야 해. 그리고 만약 내가 왕자의 사랑을 받지 못한다면 너는 바다의 물거품이 되어 사라질 거다. 그래도 좋으냐? 네, 왕자님을 다시 볼 수만 있다면 어떤 고통도 견딜 수 있어요. 인어공주는 왕자님을 다시 만나고 싶은 간절한 마음을 품고 바다 위로 헤엄쳐 올라갔어요. 그리고는 바다마녀가 준 마법의 물약을 꿀꺽 마셨어요. 인어공주는 마법의 힘이 자신의 몸을 휘감는 것을 느꼈어요. 그 아픔은 너무나 커서 인어공주는 잠시 정신을 잃고 말았어요. 눈을 떴을 때 인어공주는 해변의 부드러운 모래 위에 떠밀려와 있었지요. 그리고 그녀를 가장 먼저 발견한 것은 다름 아닌 왕자님이었어요. 왕자님은 걱정스러운 눈빛으로 인어공주에게 다가와 물었어요. 당신은 누구신가요? 어디서 오셨나요? 하지만 인어공주는 말을 할 수 없었어요. 그녀의 목소리는 마녀에게 주고 대신에 다리를 얻었기 때문이지요. 저와 함께 궁전으로 가시겠어요? 왕자는 따뜻한 미소를 지으며 손을 내밀었어요. 인어공주는 아픈 발로 조심스럽게 걸었어요. 인어공주의 발은 모래 위를 걷는 것이 처음이라 발은 아팠지만 왕자와 함께라면 모든 아픔도 잊을 수 있었어요. 인어공주의 마음은 행복하기만 했지요. 왕자는 이웃나라 공주와 결혼할 약속을 했어요. 바다에서 나를 구해준 이웃나라 공주님이에요. 왕자는 인어공주가 자신을 구한 것을 전혀 몰랐어요. 인어공주는 마음속으로 생각했어요. 왕자님, 당신을 구한 건 바로 나예요. 인어공주는 말을 하고 싶었지만 할 수가 없었어요. 인어공주의 눈빛은 사랑과 슬픔으로 가득 찼지만 왕자는 그 마음을 알 수 없었지요. 어느덧 왕자의 결혼식이 내일로 다가왔어요. 인어공주는 배 위에 서서 쓸쓸한 마음으로 푸른 바다를 바라보았어요. 그때 물결 속에서 언니들이 나타나며 말했어요. 우리가 바다마녀에게 머리카락을 주고 이 마법의 칼을 가져왔어. 이 칼로 왕자님을 찌르면 넌 다시 인어가 될 수 있어. 해가 뜨기 전까지 해야 해. 그렇지 않으면 너는 바다의 물거품이 되고 말 거야. 인어공주는 눈물을 글썽이며 언니들을 바라보았어요. 언니들, 왕자님을 해칠 수는 없어요. 그런 일은 절대 할 수 없어요. 언니들은 슬픈 눈으로 인어공주를 바라보며 말했어요. 우리도 그걸 원치 않았어. 하지만 너를 구하기 위해선 다른 방법이 없단다. 인어공주는 떨리는 손으로
칼을 꼭 쥐었어요. 그러고는 달빛이 비치는 복도를 따라 조용히 왕자의 방으로 향했지요. 방 안에서는 왕자가 평화롭게 잠들어 있었어요. 인어공주는 칼을 들고 서 있었지만 사랑하는 왕자에게 상처를 줄 수는 없었어요. 아, 왕자님. 저는 정말 당신을 사랑해요. 그래서 이 칼로 당신을 해칠 수는 없어요. 언니들, 미안해요. 인어공주는 슬픈 눈물을 흘렸어요. 그리고 조용히 방을 나와 달빛 아래 바다로 걸어갔어요. 왕자님, 부디 행복하게 사세요. 그 말을 남기고 인어공주는 바닷속으로 몸을 던졌어요. 파도는 그녀를 부드럽게 안아주었고 인어공주는 파도에 휩쓸려 물거품이 되고 말았어요. 하지만 인어공주가 영원히 사라진 건 아니에요. 아침 햇살을 받으며 하늘로 둥실둥실 떠올랐으니까요. 인어공주는 이제 작은 공기방울이 되어 세상 곳곳을 자유롭게 떠다니며 여행을 다녔답니다. 푸른 파도 깊은 곳에서 별빛 아래 숨 쉬는 꽃 맘속에 피어난 사랑 그대를 향한 나의 노래 바람결에 실려온 소리 파도 위에 춤추는 빛 그대 이름 부르는 마음 바다가 들려주는 이야기 왕자님을 구한 그날 밤 별들도 잠든 조용한 그대야 그대 안긴 그대 안긴 따스한 그지 못한 그대의 온기 그대를 향한 나의 마음 바다보다 깊고 넓어서 그대 없는 세상에 퍼져나갈 그대 그대를 향한 나의 사랑 온 세상에 퍼져나갈 거야 그대를 향한 나의 사랑 온 세상에 퍼져나갈 거야 푸른 바다 깊은 곳에서 별빛 아래 숨쉬는 꿈 마음속에 피어난 사랑 그대를 향한 나의 노래 바람결에 실려온 소리 파도 위에 춤
그대 이름 부르는 마음 바다가 들려주는 이야기 왕자님을 구한 그날 밤 별들도 잠든 조용한 그대의 안긴 따스한 품 잊지 못할 그대의 온기 그대를 향한 나의 마음 바다보 깊고 넓어서 그대 없는 세상에서도 사랑만은 영원히 남아 그대 곁에 머무를 순 없어도 내 마음은 항상 그대와 함께 바다의 물거품 되어 사라져도 그대를 향한 사랑만은 영원해 이제는 작은 물방울 되어 하늘 높이 자유롭게 날아 그대를 향한 나의 사랑 온 세상에 퍼져나갈 거야 그대를 향한 나의 사랑 온 세상에 퍼져나갈 거야 그대를 향한 나의 사랑 온 세상에 퍼져나갈 거야 푸른 바다 깊은 곳에 서서 별빛 아래 숨쉬는 마음속에 피어난 사랑 그대를 향한 나의 노래 바람결에 실려온 소리 파도 위에 춤추는 빛 그대 이름 부르는 마음 바다가 들려주는 이야기 왕자님을 구한 그날 밤 별들도 잠든 조용한 밤 그대 안긴 따스한 품 잊지 못할 그대의 온기 그대를 향한 나의 마음 바다보다 깊고 넓어서 그대 없는 세상에서도 사랑만은 영원히 남아 그대 곁에 머무를 순 없어도 내 마음은 항상 그대와 함께 바다의 물거품 되어 사라져도 그대를 향한 사랑만은 영원히 남아 그대 곁에 머무를 순 없어도 내 마음 항상 그대와 함께 바다의 물거품 되어 사라져도 그대를 향한 나의 사랑 온 세상에 퍼져나갈 거야 하늘 향한 나의 사랑 온 세상에 퍼져나갈 거야
아주머니가 간절히 아기를 바라던 어느 날 꽃잎 속에서 태어난 엄지만한 작은 공주. 엄지 공주 엄지 공주 세상에서 제일 작은 공주. 꽃잎 요람에서 잠을 자고 연꽃잎 배를 타고 놀아요. 탱커 탱커 탱커링 작은 날개 달고 날아요. 작은 몸에 큰 용기 가진 사랑스러운 엄지공주. 커다란 두꺼비가 나타나 공주를 데려가 버려요. 겨울 들판에 홀로 남아 작은 공주가 떨고 있어요. 팅커 팅커 팅커링 작은 날개 달고 날아요. 작은 몸에 큰 용기 가진 사랑스러운 엄지공주. 얼어있는 작은 제비를 공주가 정성껏 돌봐요. 봄이 오자 날개 펴고 제비 등에 함께 날아요. 꽃나라에 도착해서 곧 왕자를 만나요. 투명한 날개를 선물 받아 사랑과 행복을 찾아요. 팅커 팅커 팅커링 작은 날개 달고 날아요. 작은 몸에 큰 용기 가진 사랑스러운 엄지공주. 하얀 피부 빨간 입술 까만 머리 거울 속에 비친 예쁜 백설공주. 질투로 쫓겨난 숲속 깊은 곳에서 일곱 난쟁이를 만났어요. 작은 집에서 행복을 나누며 서로의 마음을 따뜻하게 해요. 백설공주 백설공주 환한 미소로 일곱 친구와 함께 노래해요. 작은 집에서 행복을 나누며 서로의 마음을 따뜻하게 해요. 빨간 사과 한 입 베어 물고서 깊은 잠에 빠져든 공주님. 숲속을 달려온 멋진 왕자님이 살의 입맞춤으로 깨워줬어요. 진실한 사랑은 언제나 모든 어려움을 이겨내고 끝
진 예쁜 백설공주 질투로 쫓겨난 숲속 깊은 곳에서 일곱 난쟁이를 만났어요. 작은 집에서 행복을 나누며 서로의 마음은 그들 따뜻하게 해요. 백설공주 백설공주 환한 미소로 일곱 친구와 함께 노래해요. 작은 집에서 행복을 나누며 서로의 마음을 따뜻하게 해요. 빨간 사과 한 입 베어 물고서 깊은 잠에 빠져든 공주님 숲속을 달려온 멋진 왕자님 사랑의 입맞춤으로 깨워줬어요. 진실한 사랑은 언제나 모든 어려움을 이겨내고 끝없는 행복을 가져와요. 마법보다 더 강한 힘이죠. 백설공주 백설공주 환한 미소로 왕자님과 함께 춤을 춰요. 일곱 친구와 행복을 나누며 영원한 사랑을 노래해요. 아름다운 어린 공주 성대한 축제가 열려요. 착한 요정들이 축복해요. 한 요정만 초대를 못 받아요. 화가 난 요정이 저주를 해요. 물레에 찔려 죽게 될 거예요. 필리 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 피 착한 요정이 마법을 바꿔요. 죽지 않고 잠이 들 거예요. 왕과 왕비는 걱정하며 공주를 지키기 위해 성 안에 물레를 없애요. 바늘 하나도 남기지 않고 모두 지워버려요. 16살이 된 공주는 탑 위로 혼자 올라가요. 낯선 물레를 돌리다가 손가락 찔려 쓰러져요. 성주 위에는 장미가 피고 100년 동안 잠이 들어요. 천사를 들은 왕자님이 덤불을 헤치고 다가와요. 왕자님은 필리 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 피 칼을 들고 길을 열어요. 가시 사이로 걸어가며 잠든 공주를 찾아가요. 사랑의 입맞춤 한 번에 공주는 눈을 떠요. 온 나라가 함께 깨어 기쁘게 춤을 춰요. 잠자는 공주
게 될 거예요. 빌리빌리빌리벤 착한 요정이 마법을 바꿔요. 죽지 않고 잠이 들 거예요. 왕과 왕비는 걱정하며 공주를 지키기 위해 성 안의 물레를 없애요. 바늘 하나도 남기지 않고 모두 치워버려요. 16살이 된 공주는 탑 위로 혼자 올라가요. 낯선 물레를 돌리다가 손가락 찔려 쓰러져요. 성 주위에는 장미가 피고 100년 동안 잠이 들어요. 전설을 들은 왕자님이 덤불에 치고 다가요. 왕자님은 빌리빌리빌리빌 칼을 들고 길을 열어요. 가시 사이로 걸어가며 잠든 공주를 찾아가요. 사랑의 입맞춤 한 번에 공주는 눈을 떠요. 온 나라가 함께 깨어 기쁘게 춤을 춰요. 잠자는 공주는 웃어요. 왕자와 손을 잡아요. 사랑으로 꿈을 이뤄요. 낡은 옷에 재투성이 부엌에서 일하는 착한 소녀. 신데렐라 신데렐라 슬픈 눈에 담긴 꿈이 있어요. 질투하는 사람들이 괴롭히고 모든 집안일을 시키지만 신데렐라 마음은 늘 따뜻해요. 언젠가 꿈이 이루어질 거예요. 뾰롱뾰롱 뾰로롱 요정님이 지팡이를 흔들어요. 아름다운 드레스와 유리구두 호박마차 타고 무도회로 가요. 화려한 무도회장 한가운데서 왕자님과 춤을 추어요. 12시 종 울리자 서둘러 달려요. 유리구두 하나 남겨두고 진실한 사랑은 어디서나
그리고 행복하게 살아가요. 사랑